వెల్కమ్ టు పద్మ రెసిపీస్ అండి. ఇవాళ నేను చేయబోయే రెసిపీ వచ్చి బీట్రూట్ పచ్చడి చేస్తున్నాను. దానికోసం బీట్రూట్ సన్నగా కట్ చేసి పెట్టుకున్నానండి. ఎండుమిరపకాయలు, ధనియాలు, వెల్లుల్లిపాయలు, జీలకర్ర అండి. ఇప్పుడు ముందుగా ధనియాలండి, కొంచెం జీలకర్ర, ఎండుమిర్చి అండి, ఒక 10 నుంచి 15 వరకు, ఒక 20 వరకు ఎండుమిర్చి పడతాయండి. ఇప్పుడు ఈ మిరపకాయలు ఇలా వేగినాయి కదండి. ఇప్పుడు ఒక మిక్సీ జార్లో ఈ మిరపకాయలు వేసుకున్నానండి. ఇప్పుడు ఈ ఎల్లిపాయలు కూడా మనం ఇందులోకి యాడ్ చేసుకొని, కళ్ళు ఉప్పు అండి, రాళ్ళ ఉప్పు అంటారు, ఇది చట్నీలకి చాలా బాగుంటుందండి. ఇప్పుడు గ్రైండ్ చేసుకోవాలి. ఆయిల్ వేసుకొని ఇప్పుడు ఈ ముక్కల్ని వేయించుకోవాలి. అంటే పచ్చి వాసన పోయే వరకు వేయించుకోవాలండి. చూసారు కదండి, ఇప్పుడు ఇలా వేగినాయి కదా. ఇవి మనం ఇలా గ్రైండ్ చేసి పెట్టుకున్న ఈ ఎండుమిర్చిని ఇందులోకి యాడ్ చేసుకోండి. ఈ ముక్కలు చూసారు కదండి, సగం వరకు నలిగిపోయింది కదా. ఇప్పుడు కొంచెం చింతపండు అండి, మీరు కావాలంటే ఎక్కువ వేసుకోవచ్చు. ఇప్పుడు ఒక కళాయి పెట్టుకొని స్టవ్ వెలిగించి ఒక కళాయి పెట్టుకున్నానండి. కొంచెం ఆయిల్ వేసుకున్నాను. పోపు గింజలండి, ఎండుమిర్చి, ఇప్పుడు కొంచెం కరివేపాకు అండి, కొంచెం పసుపు, ఇప్పుడు ముందుగా గ్రైండ్ చేసి పెట్టుకున్నాం కదండి, ఇది యాడ్ చేసుకోండి. 5 నిమిషాల వరకు, ఇది ఒక 5 నిమిషాలు ఇలా మగ్గాలండి. లేదంటే కొంచెం మనకి ఈ పచ్చివాసన అనేది ఉండదనుకోండి. పచ్చివాసన కొంచెం సేపు మగ్గితే సరిపోతుంది, ఎక్కువ మగ్గనవసరం లేదండి. ఇది చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు చాలా ఇష్టంగా తింటారండి. ఇది చాలా బాగుంటుంది. పిల్లలు అంతగా ఇష్టపడరు కదండి. ఇలా చేసి పెడితే చక్కగా వేడి వేడి అన్నంలో నెయ్యి వేసి పెడితే శుభ్రంగా తింటారండి, పిల్లలైనా పెద్దవాళ్ళైనా. చూసారు కదండి, ఇప్పుడు ఇది అయిపోయింది. ఇది ఒక గిన్నెలోకి తీసుకోండి. చూసారు కదండి, ఈ పచ్చడి ఎంత బాగా చేశానో. ఇది చాలా బాగుంటుందండి, హెల్త్కి చాలా మంచిది ఇది. ఈ రెసిపీ మీరు ట్రై చేయండి. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.